আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার মাঝে আবারও আইছি আরেকটা ভিডিও নিয়া। ভালা আছইন নি আপনারা? আমি তো আলহামদুলিল্লাহ আল্লাহর রহমতে বেশ ভালা আছি। তো আজকে অইলো গিয়া একটু বাইরে যাইরাম, তো আপনারার লগে কই একটু শেয়ার করি। ইখানো অইলো গিয়া যাওয়ার পথে দেখলাম যে ইনো খেলা চলের, অনেক মানুষ, খুব ভালা লাগের। তো ভাবলাম তো একটু শেয়ার করি আপনারার লগে, আপনারারও ভালা লাগতো পারে। অনেক বড় খেলা আজকে আর কি, ফাইনাল, মনে হয় ফাইনাল নায়, আমি জানছি যে ফাইনাল খেলা নায়, বাট ফাইনাল 2 দিন পরে। তো অনেক মানুষ দেখিয়া সুন্দর লাগলো, যে সুন্দর করি খেলা অর। ভাবলাম তো একটু শেয়ার করি করি যাই আপনারার লগে। একটু বাইরে যাইরাম, অবশ্যই আপনারা দেখবা আমি কই যাই। তো পরে অবশ্যই দেখা অইবো। তো আপনারা বুঝবা আমি কই যাইরাম। খুব সুন্দর একটা জিনিস দেখাইমু আপনারারে। এক আত্মীয়র বাড়িত যাইরাম আর কি বেড়ানিত। তো রাস্তাত আর কি খেলা চলের, রাস্তাগুলা শেয়ার করছি এখন বর্তমানে। আমি রাস্তাত গাড়িত আর কি, যার কারণে একটু স্পিড অই গেছে গিয়া। তো মেহমান বাড়ি যাইরাম, মেহমান বাড়ি অনেক সুন্দর একটা ইয়ে দেখাইমু, জিনিস দেখাইমু, আপনারার ভালা লাগবো। মেহমান বাড়ির সাইডেও খুব সুন্দর লাগছে আমার তো। তো মেহমান বাড়ি আওয়ার পরে অইলো গিয়া আমি যাইরাম, আপনারারে দেখাইমু, কত সুন্দর কিতা দেখাইমু, অবশ্যই বুঝবা। অনেক বড় একটা ইয়ে দেখাইমু, বড় গাং যেটারে কওয়া অয়, বড় গাং দেখাইমু আপনারারে, আপনারার ভালা লাগবো। আমার যখন ভালা লাগে বা আপনারার অবশ্যই ভালা লাগবো, ভালা লাগার কথা। তো আমি যাই আর দেখউক্কা অনেক বড় আর কি গাং। আপনারা চিনবা তো অনেকে গাং। সাথে অইলো গিয়া সাইডে সাইডে অনেকগুলা ইয়ো সবজি। তো এভরিওয়ান, আমার তো খুব সুন্দর লাগছে, অউ কারণে কই আপনারার লগে শেয়ার করি। ইনো অইলো গিয়া খুব সুন্দর সুন্দর কিউট কিউট অইলো গিয়া কদুর চেরা, সুন্দর সুন্দর কদু গাছ আর কি, ফরাসুরির গাছ, একদম বড় গাঙ্গর পারো আর কি সাইডে, একদম কিনারো আর কি, অত সুন্দর করিয়া সবজি ক্ষেত করা অইছে আর কি, সবজি চাষ করা অইছে, না দেখলেই না, অনেক ভালা লাগছে আমার। অউ দেখউক্কা, সাইডে দিয়া বেড়া দেওয়া, আর একদম গাঙ্গর সাইডে, অখান থাকি পানি তারা অখানো দিলাইন আর কি। মেহমান বাড়িত যে আমি আইছি, আমার আত্মীয়র বাড়িত আর কি। তো অত সুন্দর লাগছে, তো আমার তো খুব ভালা লাগছে। তো কই আমরা একটু পানিত যাইমু, পানিত নামমু, খুব এনজয় করছিও আর কি। অউ দিন খুব মজা অইছিল। কারণ কুনুদিন অত সুন্দর করি ইলা সাইডে থাকি বড় গাং দেখছি না, পানি দেখছি না, কারণ দেখা অইছে না। তো ভাবলাম আজকে যেহেতু পাইছি তে একটু মজা করি। তো অউ দেখউক্কা কত বড় গাংটা আর কি, আমার তো ভালাউ লাগছে, খুব মজা করছি। আর সাইডে সাইডে সবজি ক্ষেতগুলা প্রচণ্ড সুন্দর, খুব সুন্দর পরিবেশ। আমার ইলা পরিবেশ আর কি আমি খুব পছন্দ করি, বা আমি খুব পছন্দ করিয়া দেখি। আপনারার কার কিলা লাগে ইরকম পরিবেশ, বা আমারে অবশ্যই জানাইবা। আর গাঙ্গর তো একদম মাঝখানো যাওয়া সম্ভব নায়, ইম্পসিবল, যার কারণে আমি সাইডে সাইডে একটু মজা করছি। কারণ অইলো কি, মাঝখানো অনেক পানি, আমি দেখাই আপনারারে, অউ দেখউক্কা কত বড় গাং আর কি, ইটারে কওয়াও অয় বড় গাং। আর অউ সবজিগুলা দেখরানি আপনারা, একদম সাইডে সাইডে সবজি আর কি চাষ করছইন। অউ সারা আমার অউ আত্মীয়র বাড়ির আর কি সবজিগুলা ইতা খুব সুন্দর, উড়ি, এরপরে কদু, ধনিয়া পাতা, ফরাস চেরা, উড়ির চেরা, অউগুলাও আর কি। হাঁসেও সুন্দর করিয়া খাইরা। তো আমি ভাবছিলাম একটা নৌকা যদি পাইতাম তে অখানো ইয়ে করলাম অনে, একটু বেড়াইলাম অনে আর কি। তো নৌকা পাইছি না অবশ্যই, বহুত সময় আর কি আমি আত্মীয়র বাড়ি আর কি বইন একজনরে কইছি যে একটা যদি নৌকা পাইতাম তে বেড়াইতাম আর কি, ভালা লাগলো অনে, অবশ্যই মজা করলাম অনে। আর পাওয়া গেছে না আর কি নৌকা। তো আপনারা দেখউক্কা, যদি ভালা লাগে অবশ্যই আমার একটা লাইক দিলাইবা আর কি। আমার চ্যানেলো যারা যারা আজকে নতুন ভিজিট করবা, চ্যানেলটা সাবস্ক্রাইব করিয়া পাশে থাকা বেল বাটনটি অন করি রাখবা। এতে করি আমি কুনু ভিডিও আপলোড করলে সঙ্গে সঙ্গে আপনারা পাইবা আর অবশ্যই দেখতা পারবা আমার ভিডিও। তো আর একটা কথা কওয়া অইছে না আপনারারে, আমি ভিডিও শুট করতাম পারছি না, আমার শরীরটা একটু খারাপ অই যাওয়ার কারণে। আমি তো আইছি অবশ্যই, আমার বাপর বাড়ি আইছি, তো বাপর বাড়ি আমার গ্রামো আইছি, নেটওয়ার্কর খুব প্রবলেম। তো আমি আন্তরিকভাবে দুঃখিত, সকলর ভিডিও আমি দেখতাম পারিয়ার না। অবশ্যই আমি যখন ওয়াইফাইত যাইমু, তখন আপনারার ভিডিও আমি সবর দেখমু, আমি খুব, হ্যাঁ, সবর আমি আর কি বিবেচনা করমু তখন। আপনারা যেহেতু আমার ভিডিও এখন দেখবা, দেখরা, আমি খুব খুশি। আমি এখন এমবি দিয়া আর কি, ডাটা দিয়া আমি ইয়ে কররাম, নেট চালাইরাম, খুব স্লো আর কি। এতে করিয়া সকলর চ্যানেলো যাওয়া আমার পক্ষে সম্ভব অর না। আমি না যাইতে পারার কারণে আমি খুব কষ্ট পাইয়ার, আমিও খুব দুঃখিত আন্তরিকভাবে আর কি। তো ওটাও আমার কথা আছিল। তো আমি নেটওয়ার্কর সমস্যার কারণে, তো আমি আইছি 2 দিন অইছে, আজকে আমি একটু বেড়ানিত গেছলাম গিয়া, অবশ্যই আত্মীয়র বাড়িত। তো গিয়া অত সুন্দর পরিবেশ দেখিয়া আমি তো মুগ্ধ, কারণ কিছু কিছু পরিবেশ খুব সুন্দর লাগে, কিছু কিছু পরিবেশে মন কাড়ে। ঠিক আছে নানি? কিছু কিছু পরিবেশ দেখলে আমরা খুব খুশি অই। কদুর গাছ, সুন্দর সুন্দর কিউট কিউট কদুর ফুল দিছে, কত সুন্দর ইয়েলো কালার, আমার ভালা লাগছে। তো আপনারা অবশ্যই দেখউক্কা, দেখতে থাকউক্কা, ভালা লাগবো, আমি খুব শিওর। তো এভরিওয়ান, আপনারা তো দেখলা সাইডে সাইডে কি সুন্দর দৃশ্য। আমার তো খুব ভালা লাগছে, ভাবলাম তো শেয়ার করি, দেখাই। তো দেখা তো অবশ্যই আপনারা শেষ অই গেছে প্রায়, আলহামদুলিল্লাহ, সুন্দর লাগার কথা। আমার তো খুব সুন্দর লাগছে, মাশাআল্লাহ। চারিদিকে সবজি, কি সুন্দর করিয়া, একদম সাইডে সাইডে, কিনারে কিনারে সবজি ক্ষেত। আর এই সাইডে অইলো গিয়া পানি, মাঝ সাইডে অইলো গিয়া একদম বড় গাঙ্গর পাশে অইলো গিয়া সবজি ক্ষেত, আর চতুর্দিকে পানি। ওখান থাকিও সবজিত পানি দেওয়া অয় আসলে। আমি জানছি, আমি আর কি জানছি, হুনছি, ও কারণে কইরাম। তো একটু নয়া যাইতো পারে, আমি অইলো গিয়া বইয়া বইয়া ইনো ইয়ে কররাম, এডিটিং কররাম। তো অবশ্যই ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফিজ।